এদের জন্য একটু দোয়া করবেন। হুজুরের আওলাদ যারা আছেন, বিশেষ করে আমার দাদিজানের জন্য একটু দোয়া করবেন। আঁই একবার হতা হইলাম, আঁই যেত্তে বিয়া গরির, তই আকদম ফরাইতে হইলাম দে বদরী সাব হুজুররে। আঁই ফোন গরি। হদ্দে ধরো তোঁয়ার দাদির লই হতা হঅ, আঁর শরীলর বারোটা বাজার দিন হইবো তোঁয়ারে। এসো, যেসো আঁই বিয়া গরি আজ 8-9 বছর আগে। তার দাদি ধরি হদ্দে, হদ্দে নাতি, তোঁয়ার দাদা অসুস্থ বেশি। তো গোস্সা ন অইয়ো, যাই ন ফারের দে। নাকি ইবার মাঝে যাগই হই ন ফারি। আঁই রাঙ্গুনিয়া মাহফিলত যাইদ্দে এডে কাপ্তাই উডদি, আঁরে ফোন গরি হদ্দে বদরী সাব হুজুর ইন্তেকাল অইয়ে। আঁই গাড়ি ইক্কান দি তহন আঁই ফিরে ফেলাই গাড়ি। আর যাইয়েনে এই টাইগার পাসদি যাই। ইয়ান কি হদ্দে, মা ও শিশু হাসপাতাল ন? ইয়ান কি হাসপাতাল? মা ও শিশু হাসপাতাল মনে হয়। এডে আছিল তো ন ইয়ে? আগ্রাবাদ। আগ্রাবাদ। আঁই আল্লার কি রহমত, আঁই গল্লি, এন আঁই গাড়িত্তু লামি, কারত্তু লামি, ইক্কা গেইট বে ঢুকি দিরি, সেদা আঁর দাদাজানরে লই আইয়্যের, শোয়া অবস্থার মাঝে লই আইয়্যের, চেহারা গুরা দেহা যার। ঝিকঝিক গরের চেহারা। জিন্দেগির মাঝে দাড়ি চুলত মেহেদি ন লাগা। যেন ফাইক্কা লাই দিয়ে দে। আশেক রসুল আছিল। ইবার অন্তরত এশকে রসুলর জোয়ার ন থাইলে এদুগ্গুন হাদিস বা তাহকিক, বা তওজিহ, নুকাত রুমুজাত সহ এনগরি ঠেকঠুক গরি হইত ফারে দে। দইন অঞ্চলত আঁই তো আর ন দেখির, আঁর চোগত ন বাজের, আঁর বয়স যিয়ান আছে এরি, ফুরানুনর হতা হুজুর তারা হইত ফারিবো দে। নাই বুলি হইদ্দে। বদরী সাব হুজুরর নজির নাই। আজিয়া অনরা বদরী সাব হুজুররে স্মরণ গরি, কিন্তু ফাউন্ডেশন গরি। অদে অদে চিন্তা গরন যে বদরী সাব হুজুর শহরত আছে। আঁর আঙ্কেল তরা এডে থাকিলো, আঁর দাদি এডে থাইলো, বদরী সাব হদ্দে আঁর খাক্কান আঁর ফারার মাঝে দাফন গরাইছে। হরসরি। অনরা অত্যন্ত ভাগ্যবান ন না? মৌতুল আলেমে কামৌতিল আলম। উগ্গা দুনিয়াবাসা আলেমে রব্বানি হক্কানি দুনিয়াত্তু ইন্তেকাল অন মানে ফর্দা অন মানে এক্কান জাহান মরি গিয়ে। বদরী সাবর তুলনা নাই। আমি মনে করি আজকে এই মাহফিল সার্থক হবে কখন? বদরী সাব হুজুর যে মসলকের উপর ছিলেন, বদরী সাব হুজুর যে আহলে সুন্নাত জামাতের মতাদর্শের একজন সৈনিক ছিলেন, বদরী সাব হুজুর যে একজন সুন্নি আকিদার উপর দায়েম কায়েম ছিলেন, উনি যে সুন্নিয়ত থেকে এক সুতা পরিমাণ উনি নড়াচড়া করেন নাই, আজীবন নবীর পক্ষে ছিলেন, নবীর গুণগান করেছেন, আল্লাহর ওলিদের শান মান বয়ান করেছেন, এক চুল পরিমাণ পিছপা হন নাই। আমি মনে করব আজকে বদরখালীর মানুষ, ছনুয়াপাড়ার মানুষ যদি বদরী সাব হুজুরের মসলকের উপর, উনি যে আকিদাকে অন্তরে লালন করতেন, আল আকিদাতুস সহিহা, সেটার উপর যদি আপনারা থাকতে পারেন, দেখবেন আজকের এই বদরী ফাউন্ডেশনের কর্তৃক আয়োজিত এই মাহফিল সার্থক, সার্থক, সার্থক। থাইত ফারিবান না? আজিয়া হতা ইয়ান হইয়ুম দে ফইল্লে। বদরী সাব হুজুরর নামে ফাউন্ডেশন গইজ্জন দে, আর বদরী সাব আঁর দাদাজানর নামে, ইবা যে আকিদা পোষণ গইত্তো, যে ইবা যে আহলে সুন্নাত জামাতর সামান্য পরিমাণ হদ্দে জাওয়াজ ন গরে, সীমা লঙ্ঘন ন গরে, ইয়ান থাইত ফারিবান না বিয়াগ্গুন? আত তুলি উহা গরি বিয়াগ্গুন আজিয়া। নারায়ে তাকবীর! নারায়ে রিসালাত! নারায়ে গাউসিয়া! পবিত্র ঈদে মিলাদুন্নবী! আব্বাজান, অসুবিধা ন? না, না। আঁই একটু আসলে আজিয়া টেনশন ফিল গরির, বেফার অইলদে গত 2 দিন আগে, 2 দিন, 3 দিন আগে আঁর আম্মার অপারেশন। আঁই ইন্ডিয়া গেলাম গত ডিসেম্বরর 6 তারিখ। আঁর আব্বা এবং আঁর আম্মা, প্রিন্সিপাল আল্লামা কামাল হোসেন হামিদি, আঁর আব্বা আম্মারে লই আঁই ইন্ডিয়া গেলাম। ইন্ডিয়া যাইয়েনে এডে সিএমসির মাঝে ভেলুরর ট্রিটমেন্ট চলের আঁর আম্মাজানর। তই আঁই 19 তারিখে আগে গিয়ে দেশত আবার। আবার যাইতাম দেরি, এডে আঁই যাইবার আগদি ডাক্তারে হদ্দে হঠাৎ গরি কি দি অপারেশন ইমার্জেন্সি দি ফেলাই। তো যার কারণে আঁর ঘরর ভিডার উজু চাইলে ফেট ফুরে, আঁর মা-বাফ নাই। তো মনরে বুঝ দি, আঁর মা-বাফ ইয়েন্দি ন থাইলে তো এডে আছে। ফোয়াছা ভালা অইলে ইতারাল্লা মা-বাফ বউত বড় নিয়ামত। আঁর আম্মা আব্বাল্লা এক্কা দোয়া গরিবেন। আঁরারে দুই এক কলমা ফরাইয়ে দে এতল্লা তাজিয়া অনরে হইত ফারি। তারাল্লা এক্কা দোয়া গরিবেন, আঁর মুহতারাম আম্মাজানল্লা, আঁর আব্বাল্লা এক্কা দোয়া গরিবেন, দুনোজন অসুস্থ মানুষ। অনরার আম্মাজানল্লা দোয়া গরিয়ুম। আজিয়া আঁই আয়াত ফরিবার সময় এক্কেনি হরকতুল্লাহ সান অইয়ে, চট গরি আবার। মহল্লান মনসুব ইবা। না বা, ইবা আঁই গুনাহগারে নজর দি মাত্র ফরি। না, হুজুর আবার দোয়া গরি দোয়া। আঁই তো অইন্য দিয়ানত আছিলাম। আঁই আজিয়া কি হইয়ুম, আঁই নিজেও বিষয়বস্তু ঠিক গরি নেরি। যাক, অনরা যদি দোয়া গরন দয়, আঁর দাদাজান কেবলা বদরি সাব হুজুরর তাওয়াজ্জু যদি অ দয়, আউলিয়ায়ে কেরামর নেগাহে করম অইলে, আঁর রসুলর রওজায়ে পাকত্তুন ফয়ুজাত বরকত আইলে, আয়াতে কারিমা যিবা ফরগি।